వాసుదేవాయ. ఓం నమో భగవతే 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 వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ రామ హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే హరే కృష్ణ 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 హరే రామ రామ హరే. పరీక్షిత్ మహారాజు జననం గురించి చూస్తున్నాము ఈ అధ్యాయంలో. సో ఇక్కడ మరి ఆయన శుభ సందర్భం, శుభ ముహూర్తాలన్నీ కూడా ఆసన్నమైన వెంటనే ఆయన జన్మించడం, ఆ తర్వాత మరి ధర్మరాజు ఈ జాతక సంస్కారాలు ఇవన్నిటినీ కూడా ఈ అక్కడ ఉన్నటువంటి ఆస్థాన గురువులతో జరిపించడం, ఏ రకంగా ఎప్పుడు దానాన్ని చేయాలో తెలిసిన రాజు కాబట్టి అన్నీ కూడా సవ్యంగా ఆయన ఇవ్వవలసిన దానాలన్నింటినీ ఇవ్వవలసిన వాళ్లకు ఇవ్వడం జరిగింది. అలాగే పుచ్చుకున్నటువంటి బ్రాహ్మణులు కూడా సంతుష్టులయ్యారు. మరి ఆ తర్వాత ఏ రకంగా బ్రాహ్మణులందరూ అతనిని ఆశీర్వదించారు ఈ ధర్మరాజు యొక్క సంతానాన్ని అన్నది చూసాము. ఆ తర్వాత ఏ రకంగా ఈ బాలుడు ప్రసిద్ధి చెందుతాడు, విష్ణురాతుడిగా ప్రసిద్ధి చెందుతాడు, నిస్సందేహంగా మహాభాగవతుడు, మహద్గుణాలన్నీ కూడా ఉంటాయి ఇతనిలో అని చెప్పిన తర్వాత శ్రీరాజ ఉవాచ అంటే ధర్మరాజు ఉవాచ చూశారు. ఇవన్నీ వాళ్ళు పలికిన తర్వాత ధర్మరాజు అడుగుతున్నాడనమాట. శ్రీరాజోవాచ అప్యేష వంశ్యాన్ రాజర్షీన్ పుణ్యశ్లోకాన్ మహాత్మనః అనువర్తిత స్విద్యస్య సాధువాదేన సత్తమా. సో ధర్మరాజు అడుగుతున్నాడు, మహాత్ములైన బ్రాహ్మణులారా మరి ఓకే హరే కృష్ణ భావం చదువుదాము. సూర్యప్రకాశ హరే కృష్ణ మాతాజీ ప్రణామాలు. సారాంశంపై శుభగుణ పూర్ణుడైన ధర్మరాజు ప్రశ్నించెను, ఓహ్ మహాత్ములారా, ఈ ఉన్నత రాజవంశమునందు ఉద్భవించిన ఇతరుల వలె ఈ బాలుడు రాజర్షియు పేరు చేతనే పుణ్యాత్ముడును, తన కార్యసిద్ధిచే యశోవంతుడును మరియు కీర్తనీయుడును కాగలడా అని ప్రశ్నించాడు మాట. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు.
సో శ్రీరాజ సర్వశుభ శుభగుణపూర్ణుడు అంటున్నారు. ఆ రాజా అన్న దాంట్లో ఎక్కడ మనకి సర్వగుణ శుభగుణపూర్ణుడు అనే పదాన్ని ఎందుకు వాడారు అంటే శ్రీ అనే పదం వాడడం వల్ల శ్రీరాజ. సో శ్రీ అంటే లక్ష్మీదేవి, సంపద, ఆ తర్వాత శుభసూచకం, గుణసూచకం, పూర్ణత్వం, ఇవన్నీ కూడా శ్రీలో ఉంటాయి. కాబట్టి శ్రీరాజ అనిన వెంటనే శుభగుణపూర్ణుడు అని చెప్పి దానికి అర్థం ఇచ్చారు. సో ఆ శుభగుణపూర్ణుడైన రాజ ఉవాచ ఏమిటి అంటే, ఇదంతా మీరు చెప్పారు, బాగుంది, ఆయన గుణగణాలు ఇవన్నీ ఉన్నాయని. అపి అయినప్పటికీ కూడా మరి వంశంలో ఉన్నటువంటి ఈ రాజర్షులు, ఈ ఉన్నత రాజవంశంలో ఎంతో మంది గొప్ప గొప్ప వాళ్ళు ఉద్భవించారు కాబట్టి వాళ్ళందరి వల్లనే ఈ బాలుడు కూడా మరి రాజర్షి, పేరు చేత పుణ్యాత్ముడు, తన కార్యాల చేత కీర్తివంతుడు అవ్వగలడా అని చెప్పి ఆయన కొంచెం ఇంకా కొద్దిగా వివరంగా ప్రశ్నించడం జరిగిందనమాట. సరే, ఈ గుణాలన్నీ ఉన్నాయి అని అంటున్నారు, సంతోషం, కానీ మరి ఇవన్నీ కూడా ఉన్నాయా ఈ బాలుడికి? రాజర్షి అవ్వగలడా, అలాగే పుణ్యాత్ముడు అవ్వగలడా, మహాత్ములను అనుసరించగలడా, పుణ్యశ్లోకాన్ అంటే నామం చేతనే పుణ్యులైన వాళ్ళు, మహాత్ములు, అనువర్తిత వీళ్ళందరూ రాజర్షులు, అపి ఏష వంశ అంటే ఈ వంశంలో అయినప్పటికీ, ఇదంతా ఉన్నప్పటికీ కూడా ఈ వంశంలో ఉన్న రాజర్షులు, పుణ్యశ్లోకాలు అంటే ఈ గొప్ప పేరు చేతనే గొప్పవాళ్ళైన వాళ్ళు, మహాత్ములు, వీళ్ళందరినీ అనుసరించేవాడైనా అని చెప్పి తన కార్య సాధనతో స్విద్యశస అంటే తన యొక్క కార్యసిద్ధితో, సాధువాదేన అంటే ప్రశంసలతో మరి వాళ్ళందరినీ అనుసరించగలడా మహాత్ములారా, సత్తములు అంటే మహాత్ములు అని ఆయన మళ్ళీ తిరిగి ప్రశ్నించడం జరిగిందనమాట. అంటే వీళ్ళ పూర్వీకులందరూ కూడా అంత గొప్పవాళ్ళు కాబట్టి వాళ్ళందరిలాగా ఇతను కూడా అంత గొప్పవాడు, తన యొక్క కార్యశీలతతో అంత గొప్పదనాన్ని ప్రదర్శించగలడా అని చెప్పి వాళ్ళు ప్రశ్నించడం జరిగింది. సో అంటే ఇక్కడ ఇంకొక విషయం కూడా భాష్యంలో ఏం చెప్తున్నారు అంటే, మరి జాతకం ప్రకారం ఉత్తముడని తెలుస్తోందని బ్రాహ్మణులంతా చెప్పడం జరిగినా కూడా పూర్వీకుల అడుగుచాడలను అనుసరిస్తాడా లేదా అని ఇంకా కొంచెం వివరంగా తెలుసుకోవాలని ఉద్దేశంతో ఆయన అడగడం జరిగింది. మరి ఆ రోజుల్లో ప్రతిదీ కూడా ఈ రకంగా బ్రాహ్మణుల దగ్గర నుండి లోతుగా తెలుసుకోవడం జరిగేది కాబట్టి కుల గురువుల వల్ల, ఆస్థాన గురువుల దగ్గర నుండి ఈ రకంగా ఆయన ప్రశ్నించారు. సో నెక్స్ట్ శ్లోకాలో బ్రాహ్మణులు సమాధానం చెప్తున్నారు, ఏమిటో చూద్దాం. శ్రీ బ్రాహ్మణ ఊచుః పార్థ ప్రజావిత సాక్షాత్ విక్ష్వాకురివ మానవః బ్రహ్మణ్య సత్య సంధశ్చ రామో దాశరథిర్యథా. ఓకే, మీనింగ్ నెక్స్ట్ రాజేశ్వరి. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. అనువాదము బై శ్రీల ప్రభుపాద వారికి జై. విద్వాంసులైన బ్రాహ్మణులు పలికిరి, ఓ పృథాతనయ, జన్మించిన వాటినన్నింటినీ పోషించుటలో ఈ బాలుడు మనువు తనయుడైన ఇక్ష్వాకుని బోలును. బ్రాహ్మణ ధర్మములను అనుసరించుటలో ముఖ్యముగా సత్యసంధతలో ఇతడు దశరథ మహారాజు తనయుడైన శ్రీరామచంద్రుని బోలును. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో ఇక్కడ ప్రజ అన్నారు కదా, సో ప్రజ అన్నదానికి పార్థ ప్రజావిత అంటే పార్థ అంటే కుంతి తనయుడ అని ఇక్కడ ధర్మరాజు అన్నమాట. ప్రజావిత అంటే ఈ ప్రజలందరూ అని చెప్పి ఈ భౌతిక ప్రపంచంలో జన్మించిన వాళ్ళందరూ అని అర్థం. ప్రజలు అంటే ఇక్కడ సో వీళ్ళందరినీ కూడా పోషించడం, పోషించడంలో సాక్షాత్తు ఇక్ష్వాకురివ మానవ. సో మనువు తనువు అయిన మానవ అంటే ఇక్కడ మనువు యొక్క తనయుడు అని అర్థం. సో మనందరం కూడా మరి మనువు ఫైనల్ గా పైకి ట్రేస్ చేస్తే మనువే మొదటి మానవ జాతికి మరి తండ్రి కాబట్టి అందరం ఆ రకంగా మానవ అనే పదం ఉద్భవించింది. సో ఇతను ఈ ఇక్ష్వాకుడు కూడా డైరెక్ట్ గా కాకపోయినా దగ్గరలో ఉన్నాడు కాబట్టి ఆయన్ని మానవ అంటే మనువు యొక్క సంతానం అన్నట్లుగా చెప్తూ ఆ ఇక్ష్వాకు అంటే ఇక్ష్వాకు వలె అతను
మరి ఈ వీళ్ళందరినీ పోషించడంలో ఇక్ష్వాకుని పోలిన వాడు అయి ఉంటాడు. బ్రహ్మణ్య సత్యసంధశ్చ, అలాగే సత్యసంధతలో కూడా మరి ఇతను రామో దాశరథిర్యద, చివరికి దాశరథి దశరథ తనయుడైన శ్రీరాముడిని పోలి ఉంటాడు. మరి సత్యసంధతలో శ్రీరాముడిని మించిన వాళ్ళు లేరు కాబట్టి అలా బ్రాహ్మణ ధర్మాలను బ్రాహ్మణ్య సత్యసంధశ్చ, ఆ రెండింటిలో బ్రాహ్మణ ధర్మాల్లోనూ మరి ఆ సత్యసంధతలోనూ కూడా శ్రీరాముడు అంతటి వాడుగా అతను ఉంటాడు అని ఇలా జన్మించిన వాళ్ళందరినీ పోషించడంలోనేమో ఇక్ష్వాకు, మరి ఎందుకు అంటే మానవులందరినీ సంరక్షిస్తున్నాడు కాబట్టి అలా ఇక్ష్వాకు ఏ రకంగా అయితే మానవ జాతిని సంరక్షించారో ఆ రకంగా సంరక్షిస్తాడు మానవులను. ఇక సత్యసంధతలో ధర్మాన్ని పోషించడంలో ఆయన దాశరథి అంటే దశరథ తనయుడైన శ్రీరాముడు లాంటి వాడు అని చెప్పి సమాధానం మొట్టమొదటిగా చెప్పారు. సో ఇక్కడ మరి ఈ మనువు విషయం కొంత అవి మనకి భాష్యంలో మరి సూర్యుడు మొదలు భూమండలంలో రాజులు అందరూ కూడా మరి వీళ్ళంతా వేదవాంగ్మయ ప్రభావం వల్లే మరి అందరూ కూడా రాజర్షులు కాగలిగారు. ఈ వేద శాస్త్రాలు మరి ఉన్నత లోకాలలో కూడా ఉపదేశింపబడతాయి అని చెప్తూ భగవంతుడు మరి సూర్యదేవుడికి ఉపదేశాలన్నీ చేశానన్నది మనం భగవద్గీతలో కూడా చూసాం కదా 4th చాప్టర్లో. అలాగే సూర్యుడు తనయుడు మనువు ఇక్ష్వాకుకు అందించారన్నది కూడా మనం అక్కడ భగవద్గీతలో భగవంతుడే స్వయంగా చెప్పడం చూసాం. సో ఈ బ్రహ్మదేవుడు ఒక్కరోజు కాలంలో 14 మంది మనువులు ఉంటారన్నమాట. మనం అది కూడా చూసాం, మన్వంతరం. సో వాటిల్లో ప్రజాపతి అంటే 7వ మనువు ఇక్కడ ఇక్కడ చెప్పబడ్డాడు. సూర్యుడు తనయుడైన అతడు వైవస్వత మను అని చెప్పి ఆయన యొక్క పేరు. అతనికి మళ్ళీ 10 మంది తను ఈ వైవస్వత మనువుకి, వాళ్ళలో ఈ ఇక్ష్వాకుడు ఒకడు అని చెప్పి మనకు కొంచెం హిస్టరీ చెప్తున్నారనమాట. ఇక్ష్వాకు అని ఇక్కడ స్పెసిఫిక్గా చెప్పారు కాబట్టి మనువు తనయుడైన ఇక్ష్వాకు అని. ఈయన వైవస్వత మనువు యొక్క 10 మంది తనయుల్లో ఈయన కూడా ఒకరు అని చెప్పి చెప్తున్నారు. వైవస్వత మనమేమో 7వ మనువు అని చెప్పి చెప్తున్నారు. సో అది భగవద్గీతలో చెప్పినట్టుగా ఇక్ష్వాకుడు తన తండ్రి అయిన మనువు నుండి ఈ భక్తి యోగాన్నంతా కూడా ఆయన నేర్చుకోవడం జరిగింది. దానిని మళ్ళీ మనువు ఎక్కడి నుంచి నేర్చుకున్నాడంటే సూర్యదేవుడి నుంచి నేర్చుకున్నాడని చెప్పి చెప్తున్నారు. తర్వాత గీతోపదేశం పరంపర రూపంలో మరి ఇక్ష్వాకు ద్వారా ఇలా వ్యాప్తి చెందింది. సో అది మళ్ళీ ఇంకొకసారి క్లారిటీకి ఇక్కడ ఇక్ష్వాకు మహారాజు అంటే వైవస్వత మనువు యొక్క తనయులలో ఒకడు. 9 పుత్రులున్న ఇక్ష్వాకుడు మాంసాహారాన్ని నిషేధించాడు. ఇక్ష్వాకుడు తరువాత ఆయన తనయుడైన శశాదుడు రాజుగా అయ్యాడు అని మనకి కొంత చరిత్ర ఇక్కడ ఇవ్వడం జరిగింది. తరువాత మనువు ఇక్ష్వాకుడు తండ్రిగా ఈ శ్లోకంలో చెప్పబడ్డ మనువు 7వ మనువు, 7వ మనువు అనమాట, వైవస్వత మనువు. అతడు సూర్య భగవానుడి యొక్క తనయుడు, విభస్వానికి తనయుడు. అర్జునుడికి ఉపదేశించడానికి పూర్వం గీతను వీళ్ళకు ఉపదేశించడం జరిగింది అని మళ్ళీ మనకి ఇక్కడ చెప్తున్నారు. సో మానవులందరూ కూడా ఇలాంటి మనువు నుండే ఉద్భవించారు. ఇక్ష్వాకుడు, నభగుడు, దృష్టుడు, శర్యాతి, నరిష్యంతుడు, నాభాగుడు, దిష్టుడు, కరుషుడు, పృషధ్రుడు, వసుమానులు అనేటటువంటి వారే వైవస్వత మనువు యొక్క 10 మంది సంతానం. అయితే భగవంతుడి మత్స్యావతారం వైవస్వత మనువు కాలంలో జరిగిందన్నమాట. ఆయన ఈ మత్స్యావతారాన్ని తీసుకోవడం ఆ టైంలో జరిగింది. గీతోపదేశాలన్నీనేమో వాళ్ళ తండ్రి అయిన వివస్వాన్ నుంచి గ్రహించి పుత్రుడైన ఇక్ష్వాకుకు ఈ వైవస్వత మను బోధించడం కూడా జరిగింది. సో వైవస్వత మను అందుకని కొంచెం ఇంపార్టెంట్ మను అని మనకి ఇక్కడ అర్థం అవుతుంది. గీతోపదేశాన్ని అందుకున్నాడు. మరి ఆ తరువాత మత్స్యావతారం కూడా ఆయన టైంలో జరిగింది. త్రేతాయుగ ఆరంభంలో సూర్యదేవుడు ఆ రకంగా ఈ భక్తి యోగాన్ని మనువుకు ఉపదేశిస్తే మనువు మళ్ళీ దాన్ని ఇక్ష్వాకుకు ఉపదేశించడం జరిగింది. తర్వాత రామచంద్రుడి గురించి కూడా మనకి కొంత విషయం ఇక్కడ చెప్పారు. అది అందరికీ తెలిసిన విషయమే చాలా వరకు. మరి రామాయణం ఏషదాత శరణ్యశ్చ యదా
యథా హ్యౌషీనరషిభిః యశో వితనితా స్వానాం దౌష్యంతిరివ యుజ్వనాం. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. శ్రీల ప్రభుపాద వారి అనువాదానికి జై. కుశీనర దేశపు ప్రఖ్యాతిగాంచిన రాజైన శిబి వలె ఈ బాలుడు ఉదారుడైన దాతయు శరణాగతులను రక్షించువారును కాగలడు. అంతేగాక దుష్యంతుని తనయుడైన భరత మహారాజు వలె ఇతడు వంశనామమును మరియు యశస్సును విస్తరింపజేయగలడు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇంకా ఆయన యొక్క అతని గురించిన విషయాలు చెప్తున్నారనమాట. ఏ రకమైనటువంటి ప్రవర్తన, ఎవరి వలె ఇతను గొప్ప చక్రవర్తిగా రాణించగలడు అనే దానికి కుషీనర దేశంలో శిబి చక్రవర్తి మరి ఆ రోజుల్లో ఆయన గొప్ప ప్రఖ్యాతిగాంచినటువంటి రాజు. ఆయన ప్రఖ్యాతి దేనికి, ఆయన యొక్క కీర్తి దేని వల్ల అంటే ఉదారుడు, దాత, శరణాగతులను రక్షించేవాడు ఈ శిబి చక్రవర్తి. కాబట్టి అటువంటి శిబి చక్రవర్తి లాగా ఇతను కూడా ఎంతో ఉదారుడైన దాత, శరణాగతులను రక్షించేవాడు తప్పక అవ్వగలడు. అంతేకాకుండా మరి దుష్యంతుడు, శకుంతల దుష్యంతుడు తనయుడైన భరత మహారాజు, ఆయన మరి ఎంతో ఆయన వల్లే భారతదేశం అని వచ్చింది అని కూడా అంటూ ఉంటారు. అదొక కథ. సో అలా ఇతడు కూడా వంశనామాన్ని, యశస్సుని విస్తరింపజేయగలడు అని చెప్తున్నారు. సో 2 పోలికలు మళ్ళీ ఇక్కడ చెప్తారన్నమాట. సో శిబి చక్రవర్తి లాగా అందరినీ శరణాగతులను రక్షించేవాడు, ఉదారుడు. దుష్యంతుడి కుమారుడైన భరతుడి వలె వంశనామాన్ని, కీర్తిని విస్తరింపచేయగలడు. సో ఇక్కడ మరి మహాభారతంలో మనకి ఆది పర్వంలో ఈ లోకాన్ని గురించిన సంపూర్ణ వివరణ కొంత చెప్పడం జరిగింది అని చెప్తూ, మరి ఈ ఉషీనర రాజు, ఈ శిబి చక్రవర్తి, ఈ యయాతి మహారాజుకు చాలా సన్నిహిత స్నేహితుడు. యయాతి శిబి చక్రవర్తితో సహా స్వర్గలోకానికి వెళ్ళడం జరిగింది అని ఇక్కడ మనకు చెప్తున్నారు. శిబి చక్రవర్తి మరణానంతరం చేరనున్న ఉన్నత లోకాన్ని గురించి ఆయనకి సంపూర్ణంగా తెలుసు అని చెప్పి, ముందుగానే ఆయనకి తెలుసు ఆ మరణానంతరం చేరబోయేటటువంటి ఉన్నత లోకం. ఆ లోకాన్ని గురించిన వివరణ అంతా కూడా ఆది పర్వంలో చేశారు మహాభారతంలో. మరి ఈ శిబి చక్రవర్తి యొక్క గొప్పతనం ఏమిటంటే ఆయన అతి ఉదారుడు, పరమ దాత. కాబట్టి స్వర్గంలో పొందిన స్థానాన్ని కూడా యయాతికి ఇవ్వడానికి సిద్ధపడేటటువంటి ఉదార స్వభావం అన్నమాట. తన యొక్క స్థానాన్ని తన మిత్రుడికి ఇవ్వాలని సిద్ధపడ్డాడు. కానీ యయాతి అంగీకరించకపోవడం, అష్టకుడు మొదలైన ఋషులతో కలిసి తరువాత యయాతి స్వర్గానికి వెళ్ళడం జరిగింది. ఆ స్వర్గలోకంలో ప్రయాణించే సమయంలో కూడా ఆ ఋషులు వాళ్ళు అడిగిన దానిని బట్టి శిబి చక్రవర్తి పుణ్యకార్యాలన్నీ వర్ణించి చెప్పారన్నమాట. వాళ్ళు అడిగారు, మీరు చేసినటువంటి పుణ్యకార్యాలు అవి మాకు వివరించవలసింది అని. అప్పుడు ఆయన వర్ణించి చెప్పడం జరిగింది. భగవద్గీతలో చెప్పినట్లుగా మరి చివరికి శిబి చక్రవర్తికి ఆరాధ్య దైవమైన యమధర్మరాజు సదనంలో, ఆయన సభలో ఈయన సభ్యుడయ్యాడన్నమాట. సో భగవద్గీతలో చెప్పినట్లు దేవతల్ని పూజించే వాళ్ళు ఆ దేవలోకాలకు వెళ్తారు అని చూస్తాం కదా, యాంతి దేవవ్రత దేవాన్ అని. అలాగే పితృ దేవతల్ని పూజించే వాళ్ళు పితృలోకాలకు. సో అదే రకంగా శిబి చక్రవర్తి కూడా మహాజనుడైన యమరాజు దగ్గరికి ఆయన లోకంలో ఆయనకి సహచరుడు అవ్వడం జరిగింది. ఈ భూమి మీద ఉన్నప్పుడు మరి శరణాగతులందరినీ కూడా రక్షించడం జరిగింది కాబట్టి ఆయనకి గొప్ప దాతగా మంచి ప్రసిద్ధి చెందడం జరిగింది. ఒకసారి యమధర్మరాజు మరి పావురాలను వేటాడడం, గ్రద్ద రూపం దాల్చినప్పుడు అగ్నిదేవుడు పావుర రూపం దాల్చడం జరిగింది. ఈ పావురం ఏమో గ్రద్దతో తరంబడుతోంది. చివరికి శిబి చక్రవర్తి తొడపై ఆశ్రయాన్ని తీసుకున్నప్పుడు గ్రద్ద పావురాన్ని నాకు తిరిగి ఇవ్వమని అతన్ని కోరడం, ఎందుకు అంటే మరి తనకి భుజించడానికి మాంసం కావాలని, పావురమేమో చంపవద్దని శిబి చక్రవర్తిని అర్థించడం. అయితే రాజు గ్రద్ద మాటను అంగీకరించకుండా మరి పావురానికి సరితూగేటటువంటి మాంసాన్ని తన దేహం నుంచి ఆ గ్రద్దకు ఇవ్వడం జరిగింది. అలా పరిష్కారం కుదుర్చుకోవడం జరిగింది. నీవు గనక
ఈ పావురాన్ని వదిలినట్లయితే నీకు ఈ పావురం వల్ల ఎంత వస్తుందో అది నీవు నా శరీరం నుండి తీసుకోవచ్చు అని ఆయన చెప్పడం, ఆ రకంగా పరిష్కారం చేయడం. ఆ తర్వాత రాజు పావురం యొక్క బరువు సమంగా ఆయన ఇవ్వడం, దానిని యాక్చువల్గా ఆయన తరాజులో వేసి కొలవడం కూడా జరిగింది. కానీ ఆ మాయా పావురం ఎంత ప్రయత్నించినా కూడా దానికి సరిపడా మాంసం రావడం లేదు. ఇది ఆయనకు పరీక్ష కాబట్టి, అది మాయా పావురం కాబట్టి. చివరికి అప్పుడు శిబి చక్రవర్తి ఆ పావురం బరువును ఇక తనే స్వయంగా ఆయన తరాజులో కూర్చోవడం జరిగిందనమాట. అప్పుడు దేవతలందరూ కూడా ఆయన యొక్క ఆ దాతృత్వానికి సంతసించి మరి యమధర్మరాజు, అగ్నిదేవుడు కూడా వాళ్ళ నిజ రూపాలను ప్రకటించి ఆయన్ని ఆశీర్వదించడం జరిగింది. దేవర్షి అయిన నారదుడు కూడా శిబి చక్రవర్తి సాధించిన వాటిని, అంటే ముఖ్యంగా దానాల్లోనూ అవతలి వారికి రక్షణ ఇవ్వడం, శరణాగతులను ఆదుకొనడంలోనూ దాతృత్వంలోనూ శిబి చక్రవర్తికి అంతటి పేరు ప్రఖ్యాతులు ఉన్నాయి. ఎందుకంటే ఆయనకు ఆ గుణం అంతగా ఉండబట్టి. సో ఆ గుణాలను వాళ్ళంతా కూడా శ్లాఘించడం జరిగింది. సో రాజ్యంలో ఉన్న వాళ్ళందరి తృప్తి కోసం ఆయన తన యొక్క కుమారుణ్ణి కూడా బలి ఇవ్వడం జరిగిందనమాట. ఈ రకంగా దానం, శరణాగత త్రాణం అనే 2 గుణాలలో బాల పరీక్షిత్తు 2వ శిబి చక్రవర్తి అవ్వగలడు అని చెప్పి వాళ్ళు చెప్పడం జరిగిందని ఈ శిబి చక్రవర్తి వృత్తాంతం అంతా కూడా ఇక్కడ మనకి వివరంగా భాష్యంలో చెప్పారు. అలాగే దుష్యంత మహారాజు, భరత మహారాజు కుమారుడు కదా. 4 భరతులు ఉన్నారు మనకి చరిత్రలో. రామచంద్రుడు సోదరుడు భరతుడు ఒకరు, మరి తర్వాత ఋషభదేవుడు తనయుడు ఇంకొక భరతుడు, దుష్యంత మహారాజు తనయుడు ఇంకొక భరతుడు. వీళ్ళ 3 ఎక్కువ ప్రసిద్ధులు. ఈ ఋషభదేవుడి తనయుడైన భరత మహారాజు కారణంగానే ఈ భూమండలం భారతవర్షంగా పేరొందిందని కొంతమంది అంటారు. కానీ కొంతమంది దుష్యంత తనయుడైన భరతుడి వల్ల భూమండలం భారతం అయిందని చెప్పి కొందరు అంటారు. కాకపోతే నాకు ఇక్కడ ప్రభుపాద ఏమంటున్నారంటే, నాకు తెలిసిన దాని ప్రకారం ఋషభదేవుడు తనయుడైన భరతుడి నుంచే ఈ భరతవర్షానికి ఈ నామం సుస్థిరమైనది అని ఆయన అభిప్రాయం అది అన్నది చెప్తున్నారు. సో అతనికి పూర్వం ఇళావృత వర్షంగా పిలువబడేదట మన భరతవర్షం, భారతదేశం. కానీ ఋషభదేవుడు తనయుడైన అతడు రాజ్యాభిషిక్తుడై అయిన వెంటనే ఈ భూమిని భారతవర్షంగా పిలవడం ప్రారంభించారు. అప్పటి నుండి అది భారతవర్షంగా ప్రసిద్ధి చెందింది అని చెప్పి చెప్తున్నారు. సో ఈ దుష్యంత మహారాజు తనయుడు భరతుడు, సో అది ఋషభదేవుడు తనయుడు వల్ల వచ్చి ఉండొచ్చు అనేది వీరి యొక్క నమ్మకం. అయితే దుష్యంత మహారాజు తనయుడు భరతుడు ఏమీ తక్కువవాడు కాదు. ఆయన ప్రసిద్ధ సుందరి అయిన శకుంతల తనయుడు కదా. శకుంతల దుష్యంతుల తనయుడు. దుష్యంత మహారాజు మరి అరణ్యంలో ఈ శకుంతలను చూసి ఆవిడను చూసిన తరువాత వాళ్ళిద్దరికి జన్మించినటువంటి కుమారుడు. అయితే శాపవశాత్తు మరి పాపం దుష్యంతుడు శకుంతలను మర్చిపోవడం, భరతుడు తల్లి వల్లే ఈ అరణ్యంలో ఆవిడే పెంచడం జరిగింది. అతను ఎంతో శక్తిశాలి. బాల్యం నుంచే అరణ్యంలో సింహాలను, ఏనుగులను కూడా అతను పోరాడుతూ ఉండేవాడు. మరి కుక్కలతో, పిల్లలతో ఆడుకుంటూ అతను వాటితో పోరాటం కూడా చేస్తూ ఉండేవాడు. అలా ఈ రోజుల్లో మరి టార్జాన్ అది ఇదని చూపిస్తారు కదా, అరణ్యంలో పెరిగిన టార్జాన్ ఎలా ఈ జంతువులన్నిటినీ కూడా పోరాడగల సామర్థ్యం సంపాదిస్తాడు. అలా అతను కూడా ఆ రకంగా మరి అధిక శక్తిశాలి. వనంలో ఉన్న ఋషులందరూ కూడా అతన్ని సర్వదమనుడు అని పిలుస్తూ ఉండేవారు. అలాగే సర్వులను అంటే సర్వదమనుడు అంటే అందరినీ అణిచివేయగలవాడు అని అర్థం అన్నమాట. సో అందుకని సర్వదమనుడు అని వాళ్ళు పిలుస్తూ ఉండేవారు. భారతంలో ఆది పర్వంలో భరతుడి గురించిన విస్తార వర్ణం అంతా కూడా ఆది పర్వంలో ఉన్నది భారతంలో. సో దుష్యంతుడు తనయుడు ఈ భరత మహారాజు వంశాల్లోనే జన్మించాడు కాబట్టి దుష్యంతుడు తనయుడైన ఈ భరత మహారాజు వంశంలో జన్మించినందుకే పాండవులు, కౌరవులు కూడా భారత అని మనం ఎన్నోసార్లు చూస్తూ ఉంటాం. అర్జునుడిని భారత అని సంబోధించడం, ఆ తర్వాత భాగవతంలో కూడా చూస్తూ ఉంటాము. పాండవుల్ని అలా సంబోధించడానికి కారణం ఏమిటి అంటే వాళ్ళంతా ఈ వంశంలో పుట్టిన వాళ్ళు కాబట్టి అని చెప్పి చెప్తున్నారు. సో ఇలా శిబి చక్రవర్తిని లాగా ఆ తర్వాత ఈ భరత్ చక్రవర్తి లాగా అతను కూడా మరి దాన ధర్మాలకు, శరణాగతులను రక్షించడానికి, అలాగే కీర్తిలో
భరత మహారాజు వలె అతను వర్ధిల్లగలడు అని చెప్పారు. ధన్వినామగ్రణీరేష తుల్యశ్చార్జునయోర్ద్వయో హుతాశా ఇవ దుర్ధర్షః సముద్ర ఇవ దుస్తరః. సో హరే కృష్ణ. ఇది ఎవరు చదువుతారు? వైజయంతి దేవిదాస్ మాతాజీ. హరే కృష్ణ. ప్రణామాలు మాతాజీ. భావము శ్రీల ప్రభుపాదుల వారిసి. గొప్ప ధనుర్ధారులలో ఈ బాలుడు అర్జునుతో సమానమైన వాడగును. అందియే కాక ఇతడు అగ్ని వలె ఎదిరింపనశక్యుడును, సముద్రం వలె దుస్తరుడును కాగలడు. ధన్యవాదాలు మరి. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ఇంకా ఏం చెప్తున్నారు? మరి ధనుర్ధారులలో అర్జునుడితో సమానుడు, అగ్ని వలె అగ్నిని ఎదిరించడం మన శక్యం కాదు కాబట్టి అలా అగ్ని వలె ఎదిరింప శక్యం కానివాడు, సముద్రం వలె దుస్తరుడు. మరి సముద్రం కూడా దుస్తరం దాటడం అంటే అంత ఈజీ కాదు సముద్రం. సో అట్లా అతని శక్తిని వీటితో పోలుస్తూ చెప్తున్నారు. ధన్వినామగ్రణీరేష, గొప్ప ధనుర్ధారులలో అగ్రగణ్యుడైనటువంటి అర్జునుడితో ఏషతుల్య సమానుడు అని చెప్తూ చ మరియు యోర్ద్వయో అంటే ఇరువురిలో కూడా. తర్వాత అగ్ని హుతాశ అంటే అగ్ని వలె దుర్ధర్ష ఎదిరింప శక్యం కానివాడు, సముద్రం వలె దుస్తరమైన వాడు. సముద్రం శక్యం కానిది కాబట్టి అది. సో ఈ చరిత్రలో ఇద్దరు అర్జునులు ఉన్నారని మళ్ళీ మనకి భాష్యంలో చెప్తున్నారు. ఒకరేమో హైహయ రాజు అయిన కార్త్యవీర్యార్జునుడు, ఇంకొకరు ఈ పరీక్షిత్ మహారాజు గారి తాత అయిన అర్జునుడు. ఈ ఇద్దరు అర్జునులలో ఇద్దరు కూడా ధనుర్విద్యలో ప్రఖ్యాతి చెందిన వారే. ఈ బాలపరీక్షిత్ ఇరువురికి సమానుడు కాగలడని వీళ్ళు చెప్పడం జరిగింది. ఇక్కడ పాండవుల్లో అర్జునుని గురించిన సంక్షిప్త వివరణ కూడా ఇచ్చారనమాట. సో ఈ పాండవుల్లో ఉన్న అర్జునుడు మరి భగవద్గీతకు ఒక రకంగా మరి నాయకుడే కదా, అతనే కదా సమస్తం అడిగి విషయాన్నంతా కూడా భగవంతుడి నుంచి తెలుసుకుని మనందరికి కూడా తెలిసే అవకాశాన్ని కల్పించాడు. కాబట్టి భగవద్గీత నాయకుడైన అర్జునుడు పాండురాజు యొక్క క్షత్రియ తనయుడు. సో కుంతీదేవి ఏ దేవతనైనా ఆహ్వానించడానికి ఆవిడ సమర్థురాలు కాబట్టి ఆవిడ ఇంద్రుడిని ఆహ్వానించడం, తత్కారణంగా ఇంద్రుడి వల్ల ఆవిడకి అర్జునుడు కలగడం జరిగింది. కాబట్టి అర్జునుడు స్వర్గాధిపతి అయిన ఇంద్రుడి యొక్క అంశ కలిగిన వాడు అని మనం భారతంలో కూడా చూస్తాం. సో ఫాల్గుణ మాసం అంటే సుమారు ఫిబ్రవరి మార్చి నెలలో జన్మించాడు కాబట్టి అతనికి ఫాల్గుని అనే పేరు కూడా ఉన్నది అర్జునుడికి. కుంతీదేవికి పుత్రుడు కాబట్టి పుత్రుడు ఆకాశవాణి అతని భవిష్యత్తు యొక్క ఘనతను కూడా పలికిందనమాట ఆయన జనన సందర్భంగా. ఈ అర్జునుడు పుట్టినప్పుడు దేవతలు, గంధర్వులు, ఆదిత్యులు వీళ్ళంతా సూర్యలోకం నుండి, తర్వాత రుద్రులు, వసువులు, నాగులు, ఋషులు, అప్సరసలు వీళ్ళంతా కూడా ఇలా విశ్వం యొక్క వివిధ ప్రాంతాలకు చెందిన ముఖ్యులంతా కూడా అతని యొక్క జన్మోత్సవంలో పాల్గొన్నారు అని ఇక్కడ చెప్తున్నారు. ఆ సమయంలో అప్సరసలందరూ కూడా స్వర్గలోకంలో నాట్య గానాలతో అందరినీ కూడా ఆనందపరిచారు. శ్రీకృష్ణుడి జనకుడు, అర్జునుడి మేనమామ అయినటువంటి వసుదేవుడు నిర్దేశిత సంస్కారాలన్నీ కూడా అర్జునుని శుద్ధి చేయడం జరిగింది. తన పుత్రుడైన కశ్యపుణ్ణి పంపించాడన్నమాట ఇవన్నీ జరిపించమని. అర్జునుడి జననం సందర్భంగా వసుదేవుడు ఎవరు? అర్జునుడికి మేనమామ, శ్రీకృష్ణుడికి తండ్రి అయిన వసుదేవుడు స్వయంగా తన యొక్క కుమారుడైన కశ్యపుణ్ణి పంపించడం జరిగింది. అర్జునుడు నామకరణ సంస్కారం అంతా కూడా మరి శతశృంగ పర్వత ఋషుల సమక్షంలో జరిగిందట. ద్రౌపది, సుభద్ర, చిత్రాంగత, ఉలూపి ఈ నలుగురిని కూడా ఆయన వివాహం ఆడడం, అర్జునుడు వారి ద్వారా శృతకీర్తుడు, అభిమన్యుడు, బభ్రువాహనుడు, ఇరావానుడు అని 4 పుత్రులు ఆయనకు కలిగారనమాట ఈ 4 భార్యల ద్వారా. సో అది కూడా చెప్తున్నారు. ఇక విద్యార్థి దశలో మరి అతను ద్రోణాచార్యుడి దగ్గర విద్యను అభ్యసించడం, మరి ద్రోణాచార్యుడికి ప్రియ శిష్యుడయ్యాడు. తన యొక్క విలువిద్య నైపుణ్యంతో మరి రాత్రి సమయంలో కూడా విలువిద్యను అభ్యసిస్తూ ఉండేవాడట. ఆ కారణం చేత ద్రోణాచార్యుడు మరి అత్యున్నత ధనుర్విద్యా పారంగతుల్ని చేయాలని ఆయన నిశ్చయించుకున్నాడు. ఇతని యొక్క శ్రద్ధను చూసి ముగ్ధుడయ్యాడు ఆయన. సో
లక్ష్యం భేదించడంలో మరి అర్జునుడు అత్యంత నిపుణతతో అతను ఉత్తీర్ణుడు అవ్వడం వల్ల, అంటే అన్ని రకాల పరీక్షలు కూడా ఉత్తీర్ణుడయ్యాడు. ద్రోణాచార్యుడు దాంతో ఎంతగానో సంతృప్తి పొంది అతనికి మరి ఆ రకంగా నేర్పించడం జరిగింది. ఇక మణిపూరు, త్రిపుర ప్రాంతాలలో రాజవంశులందరూ కూడా అర్జునుడు తనయుడు బభ్రువాహనుడు అని ఒక తనయుడు ఉన్నాడు కదా, వాళ్ళ వంశాలన్నీ కూడా ఈ బభ్రువాహనుడి ఉద్భవించాయన్నమాట. మణిపూరు, త్రిపుర ఈ ప్రాంతంలో ఉన్నటువంటి రాజవంశాలు. అయితే ఒకసారి అర్జునుడు ద్రోణాచార్యుని మొసలి బారి నుండి కాపాడడం జరిగింది. అతని పట్ల ప్రసన్నుడై ఆచార్యుడు అతనికి బ్రహ్మశీర్షనామం ఉన్న అస్త్రాన్ని కూడా వరంగా ప్రసాదించాడన్నమాట. అలాగే ద్రుపదరాజు ద్రోణాచార్యుడి పట్ల వైరం ఉన్నది ద్రుపదుడికి, ద్రోణుడికి. సో అతన్ని ఎదుర్కొన్నప్పుడు అర్జునుడు మరి ద్రుపదుడిని బంధించి ద్రోణుడి దగ్గరికి తీసుకురావడం జరిగింది. సో ద్రుపదుడికి చెందిన అహిక్షత్రం అనే పట్టణాన్ని కూడా ముట్టడించి స్వాధీనం చేసుకుని గురువు గారికి అప్పచెప్పాడన్నమాట. సో బ్రహ్మశీర్షనామం గల ఆయుధాన్ని ఏ విధంగా ప్రయోగించాలనే రహస్యాలన్నీ కూడా అర్జునుడికి ఆయన చెప్పడం జరిగింది ద్రోణాచార్యుడు. అలాగే అర్జునుడికి విరోధి అయినప్పుడు అవసరమైతే దానిని తనపై ప్రయోగించడానికి కూడా ఆయన ద్రోణాచార్యుడు వాగ్దానాన్ని తీసుకున్నాడు అనమాట. అంటే నీకు నిజంగా అవసరం అయితే నువ్వు నా మీద కూడా ప్రయోగించు అంటే, మరి సాధారణంగా అర్జునుడు దానికి సరే అనడం కష్టం. ఎందుకంటే మీ మీద నేను ప్రయోగించడం ఏంటి అన్న భావం ఉంటుంది కాబట్టి. కానీ ఆయన నిజంగా నీకు అవసరం అయినప్పుడు నువ్వు నా మీద కూడా ప్రయోగించడానికి సందేహించకు, అవసరం వస్తే అని అన్నప్పుడు అలా అతను వాగ్దానం కూడా తీసుకున్నాడు. దీని ద్వారా మరి రాబోయే కురుక్షేత్ర సంగ్రామాన్ని గురించి భవిష్యత్తు పలకడం కూడా జరిగింది అంటున్నారనమాట. సో అలాంటి యుద్ధంలో మరి ఎదుటి పక్షంలో ఆయన అర్జునుడికి ఆపోజిట్ సైడ్ ఉన్నాడు కాబట్టి ద్రోణాచార్యుడి పక్షంలో పోరాడిన అర్జునుడి చేతిలో తాను పరాజితుడైనా కూడా ద్రుపదుడు మరి అర్జునుడికి ఇవ్వాలి ద్రౌపదిని అని ఆయన కూడా సంకల్పించడం జరిగింది అంటున్నారు. అలాగే దుర్యోధనుడి కుట్ర వల్ల అక్కడ లక్కతో చేసినటువంటి గృహం ఉన్నది కదా, వాళ్ళు అందులో దాన్ని ముట్టడించి వాళ్ళని చంపాలని దుర్యోధనుడు ప్రయత్నించడం, అర్జునుడు మరణించాడన్న వార్త విని పాపం కుమార్తెను ఇవ్వాలనుకున్న ద్రుపదుడు చాలా దుఃఖించడం జరిగింది. అయితే సభాగృహపు కప్పుకు వేలాడదీయబడిన ఈ మత్స్యపు కన్నును అంటే స్వయంవరంలో ఈ స్వయంవరం ఏర్పాటు చేస్తాడు. అప్పుడు ఈ పాండవులు మరణించారు అని అనుకుని అప్పుడు మరి అర్జునుడు వెళ్ళడం, అతను మరి ఈ రకంగా ఆవిడను ఆ మత్స్యాన్ని అతను కొట్టడం, మరి ద్రౌపదిని తీసుకుని వెళ్ళడం, ఇదంతా కూడా మనం భారతంలో చూస్తాము. అయితే మరి బ్రాహ్మణులు వేషంలో ఉన్నారు కాబట్టి ఆ పేద బ్రాహ్మణుడు ద్రౌపది భర్త అయ్యాడు అని చెప్పి ఈ రాజులందరూ కూడా అనుకున్నారు. అయితే అతని నిజ స్వరూపం ఏమిటో శ్రీకృష్ణుడు బలరాముడికి చెప్పడం జరుగుతుంది. ఇతను ఎవరో కాదు, స్వయంగా అర్జునుడు అని. ఆ తరువాత హరిద్వార ప్రాంతంలో ఉలూపి అనే నాగలోక కన్యతో ఆకర్షింపబడి ఆవిడ ద్వారా ఇరావానుడు అనే పుత్రుడిని కూడా అర్జునుడు పొందడం జరిగింది. అదే విధంగా మణిపుర రాకుమార్తె అయిన చిత్రాంగత ద్వారా బభ్రువాహనుడు పుత్రుడుగా పొందాడు. అందుకే మణిపూరి ఆ ప్రాంతాలలో రాజవంశాలంతా ఈ బభ్రువాహనుడు వంశాలు అని చెప్తున్నారు. తర్వాత బలదేవుడు సుభద్రను దుర్యోధనుడికి ఇవ్వాలని బలరాముడికి ఉండేది. కానీ శ్రీకృష్ణుడు అర్జునుడికి ఇవ్వాలని శ్రీకృష్ణుడికి ఉండేది. ఆవిడని దుర్యోధనుడికి ఇచ్చి వివాహం చేయాలి అనుకున్నప్పుడు అర్జునుడు సుభద్రను హరించడానికి శ్రీకృష్ణుడే ఉపాయం చెప్పడం కూడా జరగడం మనం ఇదంతా చూస్తాం భారతంలోను. అలా ధర్మరాజు కూడా శ్రీకృష్ణుడితో సమ్మతించడం, అర్జునుడు అప్పుడు సుభద్రను అపహరించి పరిణయం ఆడటం జరిగింది. సుభద్ర తనయుడే అభిమన్యుడు, అభిమన్యుడు తనయుడే ఈ మహిమాన్వితుడైన అభిమన్యుడే ఈ పరీక్షిత్ మహారాజుకి జనకుడు అని చెప్తున్నారు. ఆ తర్వాత ఖాండవ వనాన్ని దహించడం ద్వారా మరి అగ్నిదేవుడిని సంతృప్తి పరిచాడు కాబట్టి మరి అగ్నిదేవుడు కూడా అర్జునుడికి ఒక ఆయుధం ఇవ్వడం జరిగింది. ఈ ఖాండవ దహనంలో మరి ఇంద్రుడి మరి గర్వాన్ని అణచడం, ఇతర దేవతలతో కలిసి అర్జునుడితో
ఆయన రణానికి దిగడం, వాళ్ళందరూ కూడా అర్జునుడితో పరాజితులు అవ్వడం, ఇంద్రుడు అప్పుడు స్వర్గలోకానికి తిరిగి వెళ్ళిపోవడం, ఓడిపోయి అప్పుడు అర్జునుడు మయాసురుడు అనే వాడికి సంపూర్ణ రక్షణ కోసం ఒక వచనాన్ని ఇవ్వడం జరిగిందనమాట. అతడే అర్జునుడికి దేవదత్తం అనే శంఖాన్ని అప్పుడు కానుకగా ఇవ్వడం జరిగింది. అదే విధంగా ఇంద్రుడు కూడా అర్జునుడు యొక్క పరాక్రమానికి మరి ఎంతో సంతోషించి చాలా విలువైనటువంటి ఆయుధాలను అవన్నిటినీ ఇంద్రుడు కూడా అర్జునుడికి ఇవ్వడం జరిగింది. అలాగే మళ్ళీ మగధరాజైన జరాసంధుడు జయించాడు కాబట్టి జయించే విషయంలో ధర్మరాజు నిరుత్సాహపడ్డప్పుడు అర్జునుడు అతనికి మరి కొంచెం ధైర్యం చెప్పడం, ఆ విధంగా భీముడు శ్రీకృష్ణుడు కలిసి జరాసంధుణ్ణి సంహరించడానికి వాళ్ళు మగధ వెళ్ళడం, ప్రపంచంలో రాజులందరినీ పాండవుల ఆధిపత్యంలో తీసుకురావడానికి వీళ్ళు వెళ్ళినప్పుడు కేళింద రాజ్యాన్ని జయించి భగదత్తుణ్ణి సామంతుని చేసుకున్నాడు. అలాగే అంతగిరి, ఉలూకపురం, మోదపురం ఇటువంటి రాజ్యాలను కూడా జయించి ఆ రాజులందరినీ సామంతులుగా చేసుకోవడం జరిగింది. అంటే ఇదంతా ముఖ్యం అర్జునుడి యొక్క చరిత్రలో జరిగిన ముఖ్య విషయాలన్నీ చెప్తున్నారన్నమాట. మనం కొన్ని చాలా ఎక్కువ కీర్తి వచ్చాయి మిగిలిన విషయాల కన్నా. ఉదాహరణకి మిగిలిన కుమారుల కన్నా అభిమన్యుడికి మరి ఎక్కువగా తెలియడం. ఎందుకు అంటే ఈ పరీక్షిత్ మహారాజు వల్ల కానీ భారతంలో ఎక్కువ విషయాలు అభిమన్యుడి గురించి చెప్పడం వల్ల కానీ మనకి అలా అన్ని విషయాలు మనకి ఇక్కడ క్లుప్తంగా చెప్తున్నారనమాట. సో ఒకసారి అర్జునుడు ఇలా తీవ్ర తపస్సును చేసి ఇంద్రుడి దగ్గర నుంచి కూడా కొన్ని వరాలు పొందడం జరిగింది. అలాగే అర్జునుడి యొక్క పరాక్రమాన్ని పరిశీలించాలనుకుని శివుడు ఒకసారి బోయవాడు రూపంలో రావడం జరిగింది. ఇద్దరి మధ్యలో గొప్ప యుద్ధం జరిగి చివరికి శివుడు అతని యొక్క పరాక్రమానికి అత్యంత సంతుష్టుడై తన నిజ స్వరూపాన్ని చూపించిన వెంటనే అర్జునుడు ఎంతో నమ్రతతో ప్రార్థనలు చేయడం ప్రారంభించాడు. ఆయన భక్తికి మెచ్చి శివుడు పాశుపతాస్త్రాన్ని ఇవ్వడం కూడా జరిగింది. సో అలాగే ఎన్నో విధాలుగా ఇతర అస్త్రాలను కూడా ఎంతో మంది ఇతర దేవతల దగ్గర నుంచి ఇలా ఎన్నో గొప్ప గొప్ప అస్త్రాలు అర్జునుడు సంపాదించగలిగాడు. ఈ దండాస్త్రమేమో యముడి దగ్గర నుండి, పాశాస్త్రమేమో వరుణ దేవుడి నుండి, అంతర్ధానాస్త్రం అనే దాన్ని స్వర్గలోకు కోశాధిపతి ట్రెజరర్ అన్నమాట ఆయన కుబేరుడు. ఆ కుబేరుడు ఇచ్చాడు అంతర్ధానాస్త్రం. అలా వీళ్ళందరి దగ్గర నుంచి కూడా ఇలా రకరకాలటువంటి దివ్య అస్త్రాలు ఆయనకి ఇవ్వబడ్డాయి. అయితే ఒకసారి చంద్రలోకానికి అవతలున్నటువంటి ఇంద్రలోకంలో ఉన్న ఇంద్రుడు కూడా ఆహ్వానించాడట. ఆహ్వానించినప్పుడు ఆ లోకంలో ఉన్నటువంటి వాళ్ళంతా కూడా గొప్పగా ఆయన ఆదరించడం జరిగింది వెళ్ళినప్పుడు. అంతేకాకుండా ఇంద్రసభలో కూడా మంచి స్వాగతం లభించిందట. అప్పుడు అర్జునుడు ఇంద్రుడిని కలవడం, ఇంద్రుడు వజ్రాయుధాన్నే కాకుండా స్వర్గలోకవాసులందరూ వాడేటటువంటి యుద్ధ విద్యను, సంగీత శాస్త్రాన్ని కూడా బోధించాడు అని చెప్తున్నారు. సో ఒక రకంగా ఇంద్రుడు మరి నిజమైన జనకుడు అర్జునుడికి. కాబట్టే అతను స్వర్గ లోకంలో కనుకనే అతడు స్వర్గలోపకు వారకాంతి అయిన ఊర్వశి ద్వారా అర్జునుడికి వినోదాన్ని కలిగించాలని చెప్పేసి అనుకుని మరి ఈ వారకాంతలు కామాతురులై ఉంటారు కాబట్టి ఊర్వశి కూడా మరి ఆవిడ కూడా అర్జునుడి పట్ల ఆకర్షితురాలు అవ్వడం. కానీ అర్జునుడు ఆమెను కుంతీదేవి, మాద్రి, ఇంద్రపత్రి అయిన శచీదేవి స్థానంలో నిలిపి కురువంశపు జననిగా సంబోధిస్తూ ఆమె ఎదుట కన్నులు మూసుకోవడం జరిగింది అని చెప్తున్నారు. సో అంటే ఆయన యొక్క క్యారెక్టర్ గురించి చెప్తున్నారనమాట. ఆవిడ తనకి తల్లితో సమానురాలు అని చెప్పి ఆయన అనడం, దాంతో ఊర్వశి ఆగ్రహించి శపించడం జరిగిందనమాట. శపించి ఆవిడ అక్కడి నుండి వెళ్ళిపోవడం, స్వర్గలోకంలో మరి గొప్ప ఋషులైనటువంటి లోమశముని కలిసి అర్జునుడు రక్షించమని అప్పుడు ప్రార్థించడం జరిగింది. సో అది ఒక వృత్తాంతం అన్నమాట. అంటే ఇంద్రుడిలా ఆహ్వానించడం, మరి ఉండమని కొన్ని రోజులు అడగడం, అతను ఉండడం, వాళ్ళందరూ సభలో గౌరవించడం, మరి ఇతనికి
ఈ దేవతా స్త్రీలను కూడా మరి ఆ ఆ, పరిచయం కూడా చెయ్యాలి అని అనుకోవడం, ఇతను వాళ్ళని తల్లితో సమానంగా చూస్తున్నాననడం, వాళ్ళు మరి ఆవిడ శపించడం, తర్వాత ఆ శాపం నుంచి రక్షించమని ఆ మునిని లోమశ మునిని అడగడం, ఇదంతా ఈ విషయం కూడా ఇక్కడ చెప్తున్నారు. ఇదంతా భారతంలో మనం చూస్తాం. శత్రు అయిన దుర్యోధనుడు, గంధర్వులు ఆ దుర్యోధనుని బంధించినప్పుడు అర్జునుడు రక్షించి దుర్యోధనుని విడుదల చేయవలసిందిగా ప్రార్థిస్తాడు గంధర్వుల్ని. అయితే గంధర్వులు నిరాకరిస్తారు. అప్పుడు గంధర్వులతో కూడా యుద్ధం చేసి దుర్యోధనుణ్ణి విడుదల చేయించడం జరిగిందనమాట. అలాగే పాండవులందరూ అజ్ఞాతవాసంలో ఉన్నప్పుడు మరి విరాటరాజు కొలువులో మరి బృహన్నలుగా ఉంటాడు కదా. సో అతను ఈ ఉత్తర అభిమన్యుడి యొక్క భార్య, అప్పటికి భార్య కాదు, తరువాత ఆవిడ అభిమన్యుడికి భార్య అయింది, పరీక్షిత్ మహారాజు తల్లి. సో ఆ ఉత్తరకి సంగీత బోధకుడుగా ఉంటూ ఉండేవాడు అనమాట, విరాటరాజు కొలువులో బృహన్నలుగా. ఆ విషయం కూడా ఇక్కడ చెప్తున్నారు. సో రహస్య ఆయుధాలన్నీ కూడా వాళ్ళు సోమి వృక్షంపై జాగ్రత్తగా భద్రపరిచారు కదా, అవి తీసుకురమ్మని ఉత్తరుడికి చెప్పడం. ఆ తర్వాత మరి ఉత్తర గోగ్రహణం అంటారు. ఆ పిదప అర్జునుడు గురువుతోనూ సోదరులు గురుతును అతనికి తెలియజేశాడు. అంటే ఉత్తరుడు చెప్తాడు చివరికి, అంటే అజ్ఞాతవాసం అయిపోయే టైం అయింది కాబట్టి ఫలానా చోట మా ఆయుధాలు ఉన్నాయి, నేను ఫలానా అని చెప్పడం జరిగింది. ఇక కౌరవులు విరాటుల మధ్య జరిగిన యుద్ధంలో అర్జునుడు పాల్గొన్నట్లుగా ద్రోణాచార్యుడికి తెలిసింది. ఓహో, ఈ విరాటరాజు వైపు అర్జునుడు ఉన్నాడు. ఆ తర్వాత కురుక్షేత్ర యుద్ధంలో అర్జునుడు, కర్ణాదుల వంటి పలువురు సేనా నాయకుల్ని అర్జునుడు వధించడం జరిగింది, కర్ణుడిని వీళ్ళందరినీ కూడా. సో కురుక్షేత్ర యుద్ధం తరువాత ఇక ద్రౌపది పుత్రుల్ని అశ్వత్థామ సంహరించాడు కదా, ఆ అశ్వత్థామను కూడా శిక్షించడం జరిగింది. ఆ తర్వాత అందరూ భీష్మదేవుణ్ణి దర్శించడం జరిగింది. సో అర్జునుడి వల్లే ఈ భగవద్గీతలో ఉన్న ఉపదేశాలన్నీ కూడా మళ్ళీ కురుక్షేత్ర రంగంలో పలుకబడ్డాయి. కురుక్షేత్రంలో జరిగిన ఈ అద్భుత విషయాలు భారతంలో మరి ఎంతో విశదంగా వివరించారు. కానీ అతడు మణిపుర ప్రాంతంలో తనయుడైన బభ్రువాహనుడిచే జయింపబడి మూర్ఛితుడయ్యాడు. సో బభ్రువాహనుడే తండ్రిని జయించడం జరిగింది. ఆ సమయంలో ఉలూపి అతనిని రక్షించడం జరిగిందట. సో భగవంతుడు మళ్ళీ స్వధామానికి తిరిగి వెళ్ళిన తర్వాత ఆ వృత్తాంతాన్ని అర్జునుడే ధర్మరాజుకు చెప్పడం జరిగింది అనమాట. సో అర్జునుడు మళ్ళీ ద్వారకకు వెళ్ళినప్పుడు శ్రీకృష్ణుడు రాణులంతా కూడా మరి విలపించడం, అతడు మరి వాళ్ళందరినీ కూడా వసుదేవుడి దగ్గర తీసుకుపోయి శాంతింపజేయడం, ఆ తర్వాత వసుదేవుడు మరణించడం, మరి అప్పుడు దహన క్రియలన్నీ అర్జునుడే చేయడం. ఆ తరువాత ఈ భార్యలందరినీ, శ్రీకృష్ణుడి భార్యలను ఇంద్రప్రస్థానికి తీసుకువెళ్ళినప్పుడు మార్గంలో శత్రువులు అతన్ని ఎదుర్కోవడం జరిగింది. ఆ సమయంలో అతడి రక్షణలో ఉన్న స్త్రీ జనాన్ని అందరినీ కూడా కాపాడలేకపోయాడు అన్నమాట. సో వ్యాసదేవుడిచే ఉపదేశింపబడి అంచెల్లో సోదరులందరూ కూడా మహాప్రస్థానాన్ని సాధించారు అని చెప్తున్నారు. సో మార్గ మధ్యంలో సోదరుడి కోరికపై అతడు ముఖ్యమైనటువంటి ఆయుధాలన్నింటినీ కూడా వ్యర్థాలు అని చెప్పి త్యజించి ఎన్నెన్నో దివ్య వస్త్రాలను ఎంతో మంది దేవతలు ఇచ్చారు కదా, వాటన్నిటినీ కూడా మార్గ మధ్యంలో సోదరుడి యొక్క కోరికపై అన్ని ఆయుధాలని కూడా ఇవన్నీ వ్యర్థం అని త్యజించి నీటిలో పడవేయడం జరిగింది అని చెప్పి చెప్తున్నారు. సో ఇదంతా చాలా క్లుప్తంగా చెప్పినా కూడా ఎంతో ఉన్నది కాబట్టి అర్జునుడి యొక్క జీవితంలో జరిగిన ఎన్నో ముఖ్యమైనటువంటి విషయాలని కూడా చెప్పారు. ఎందుకు చెప్పారు అంటే ఇదంతా ఈ బాలుడు అర్జునుడితో సమానమైన వాడు అన్నారు కాబట్టి కార్తవీర్యార్జునుడి గురించి కొద్దిగా, ఆ తర్వాత పాండవుల అర్జునుడి గురించి వివరంగా చెప్పడం, ఆ తర్వాత అంతేకాకుండా అగ్ని వలె ఎదిరింపశక్యం కాని వాడు, సముద్రం వలె దుస్తరుడు అని కూడా చెప్పారు. సో భాష్యంలో ఎంతో విషయం ఉన్నది ఇక్కడ. సో కొద్దిగా టైం. మృగేంద్ర ఇవ విక్రాంతో నిషేవ్యో హిమవానివా తితిక్షుర్వసుధేవాసౌ సహిష్ణు పితరావివా. హరే
మాధవి మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. దండవత్ ప్రణామ్స్ మాతాజీ. హరే కృష్ణ మాతాజీ. భావం భాష్యం శ్రీ వారు శ్రీల ప్రభు. ఈ బాలుడు సింహము వలె అతి బల సంపన్నుడై ఉండును, హిమాలయముల వలె శరణు పొంద దగినవాడై ఉండు. అతడు భూమి వలె ఓర్పును కలిగి పితరుల వలె సహిష్ణుతను కలిగి ఉండును. హరే కృష్ణ మాత. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో మరి ఇంకా బాలుడి గురించి ఆయన అతని శక్తిని గురించి ఇక్కడ చెప్తున్నారు. ఎంతో బలవంతుడు, సింహం వలె, హిమాలయాల వలె శరణం పొందదగిన వాడు అయి ఉంటాడు. అలాగే మరి హిమాలయాలు పెద్దవి కాబట్టి ఆ హిమాలయాల్లో ఎంతో మంది శరణు పొందవచ్చు, షెల్టర్ ఇవ్వగల శక్తి హిమాలయాలకు ఉన్నది. అలాగే భూమి భరించేటటువంటి ఓర్పు, భూమిని మించిన ఓర్పు మరి ఎవరికి లేదు అంటారు కదా. మరి భూమాత అన్నిటినీ భరిస్తుంది. సో భూమి వలె ఓర్పును కలిగి పితరుల వలె సహిష్ణుతను కలిగి ఉండును. సో అంటే తల్లిదండ్రులు ఏ రకంగా మనల్ని సహనంతో మన పట్ల ఉంటారో అంతటి సహనం అతనికి ఉన్నాయి అని చెప్తున్నారు. మృగేంద్రుడు అంటే సింహం వలె విక్రాంతుడు, శక్తి సంపన్నుడు, నిషేవ్యో శరణ పొందదగినవాడు అంటే మనం వెళ్ళి శరణు తీసుకోవడానికి సరి అయిన వాడు అంటున్నారనమాట. హిమవానివ, అలాగే హిమాలయాల వలె శరణు పొందదగ్గవాడు. అలాగే తితిక్షుర్వ సుధేవాసం, తితిక్ష అంటే ఓర్పు, వసుధాయివ సో భూమి వలె ఓర్పు ఉన్నవాడు. సహిష్ణు సహనము, పితరావివ తల్లిదండ్రుల వలె ఓర్పుగా ఉన్నవాడు. సో మరి తల్లిదండ్రులు పిల్లల పట్ల ఎంతో ఓర్పుతో ఉంటూ ఉంటారు కాబట్టి తల్లిదండ్రుల వలె ఓర్పు ఉన్నవాడు అని ఇంత చక్కగా ఆయన బలాన్ని గురించి, ఓర్పుని గురించి, ఆయనని శరణాగత తత్వంలో ఎంతటి ఉన్నతుడో, శరణు వేడదగ్గవాడు అని అంటూ భూమి వలె ఓర్పు ఉన్నవాడు అని చెప్పి ఇక్కడ ఆయన్ను వివరించారు. మళ్ళీ పితామహ సామ్యే ప్రసాదే గిరిశోపమః ఆశ్రయ సర్వభూతానాం యథా దేవో రమాశ్రయః. నీలిమా శెట్టి మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. దండోత్ ప్రణామ్ మాతాజీ. తాత్పర్యం ఒకటేనా మాతాజీ? భాష్యం కూడా తాత్పర్యం చదువు. హరే తాత్పర్యం బై శ్రీల ప్రభుపాద. మనోసమత్వమునందు ఈ బాలుడు పితామహుడైన యుధిష్ఠిరుని లేదా బ్రహ్మదేవుని బోలును. ఔదార్యత్వమున కైలాసవతి యగు శివుని బోలు ఇతడు లక్ష్మీదేవికి ఆశ్రయుడైన నారాయణుని వలె ప్రతి ఒక్కరికి ఆశ్రయము కాగలడు. హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో మనోసమత్వం అంటే మనస్సును సమత్వంలో ఉంచుకోవడంలో, అంటే ఈక్వానిమిటీ అంటాం కదా ఇంగ్లీష్ లో, సమత్వం. ఆ సమత్వంలో పితామహుడైన యుధిష్ఠిరుడు, ధర్మరాజు, మరి ధర్మరాజు ఎప్పుడు కూడా ఆ ధర్మ మార్గంలోనే ఆలోచిస్తూ ఉండేవాడు కాబట్టి ఆ సమత్వంలో తాతగారైన యుధిష్ఠిరుడు అంటే ధర్మరాజు వలె లేదా బ్రహ్మదేవుడి వలె. మరి బ్రహ్మదేవుడు మొట్టమొదటిగా వేదాలను అభ్యసించింది ఎవరు అంటే భగవంతుని దగ్గర నుంచి బ్రహ్మదేవుడే. ఎంతో 1000 సంవత్సరాల తపస్సు తర్వాత ఆయనకు అంతటి జ్ఞానం లభించింది. సృష్టిని చేయగల జ్ఞానాన్ని భగవంతుడు ఆయనకు ప్రసాదించారు కాబట్టి బ్రహ్మదేవుడు యొక్క గొప్పతనం అది. అందుకని ఆ సమత్వంలో ఆయనను బ్రహ్మ వలె లేదా తన తాతగారైన యుధిష్ఠిరుడు వలె, మరి పితామహుడు లేదా బ్రహ్మదేవుడు సామ్యే అతనికి సమానంగా, ప్రసాదే సామ్యే విషయంలో ప్రసాదే గిరిశోపమః. ప్రసాదం అంటే దానం గాని, ఔదార్యం గాని, అనుగ్రహం అని కూడా అనుకోవచ్చు ప్రసాదం అంటే. గిరిశోపమః, గిరీష అంటే శివుడు, ఉపమ సమత్వం, శివుడితో సమానమైన వాడు ఔదార్యంలో అంటున్నారు. ఆశ్రయ సర్వభూతానాం, అలాగే మరి అందరికీ ఆశ్రయుడు అయినటువంటి యథాదేవో రమాశ్రయ, ఆ భగవంతుడిలాగా నారాయణుడి వలె మరి అతను అందరికీ కూడా ఆశ్రయం కాగలడు అని చెప్పి మళ్ళీ ఇక్కడ ఆయన గురించి వర్ణించారు. సో మనోసమత్వంలో ధర్మరాజు, మరి అలాగే బ్రహ్మదేవుడు
ఇద్దరికి కూడా ఆ లక్షణం ఉన్నది కాబట్టి వాళ్ళతో పోల్చడం జరిగింది. సో విశ్వనాథ చక్రవర్తి దీని గురించి కూడా కొంతమందికి కొన్ని ఉద్దేశాలు ఉన్నాయన్నమాట. విశ్వనాథ చక్రవర్తి ఠాకూర్ ఏమో పితామహుడు అంటే స్వయంగా ధర్మరాజు అని ఆయన ఉద్దేశం. శ్రీధర స్వామి వ్యాఖ్యానంలో పితామహుడు అనే పదం బ్రహ్మదేవుడికి సంబంధించినది అని చెప్పి, అంటే అందరికీ పితామహుడు కదా ఆయన, అందుకని బ్రహ్మదేవుడికి సంబంధించినది అంటూ వాళ్ళ అభిప్రాయాల్ని వ్యక్తం చేశారు. కానీ ఇరువురు కూడా భగవంతుడి యొక్క ప్రతినిధులే కదా, బ్రహ్మదేవుడైనా మరి ధర్మరాజు అయినా, కాబట్టి ఇద్దరి విషయం ఏదైనా సమంజసమే అని అంటున్నారు. సో ఈ సృష్టికర్త శ్రీకృష్ణుని తదేకంగా చూడడానికి అవరోధం కలిగిస్తున్న కనురెప్పలను సృష్టించారు అని చెప్పి గోపికలు కొంచెం అసంతృప్తి చెందారన్నమాట. అది కూడా ఇక్కడ క్షణకాలపు రెప్పపాటులో చూడలేకపోవడం కూడా వాళ్ళకి వాళ్ళు సహించలేక ఈ రకంగా బ్రహ్మదేవుణ్ణి వాళ్ళు ఆక్షేపించడం జరిగింది. అదేవిధంగా ధర్మరాజు కూడా మరి శత్రువులు కలుగజేసిన క్లిష్ట పరిస్థితులన్నిటినీ కూడా అధిగమించవలసి వచ్చింది. కానీ ఈ విషమ పరిస్థితుల్లో కూడా మనోసమత్వాన్ని కలిగి ఉన్నవాడుగా అతను నిరూపించబడ్డాడు. కాబట్టే మనోసమత్వం విషయంలో పితామహులు ఇద్దరి ఉపమానం కూడా సమంజసమే అని అంటున్నారు. అలాగే మరి భిక్షుకులకు వరాలు ఒసగడంలో శివుడు ప్రఖ్యాతి చెందినవాడు కాబట్టి ఆయనకి అశుతోషుడు అనే నామం కూడా ఉన్నది. అలా సులభంగా ప్రసన్నుడు అవుతారు అనేది దాని మీనింగ్ అన్నమాట, అశుతోషుడు. సో శివుడికి భూతనాథుడు అనే నామం కూడా ఉన్నది, ఎందుకంటే జనులందరికీ ప్రభువు అని. అలాగే భావి పరిణామాలను కూడా లెక్క చేయకుండా ఆయన ఎంతో ఔదార్యమైనటువంటి కానుకలకు ఆకర్షితులై వాళ్ళందరూ కూడా మరి అనురక్తులై ఉంటూ ఉంటారు. ఉదాహరణకు రావణుడు శివుడి పట్ల అనురక్తుడు. మరి శివుడు సులభంగా శివుణ్ణి సంతుష్టపరిచి మరి ఎంతో బలవంతుడు అవ్వడం జరిగింది. అలాగే ఆ బలం యొక్క గర్వంతో శ్రీరామచంద్రుడిని ఎదిరించాలని చూశాడు. మరి చివరికి మరి రామచంద్రుడి చేతిలో మరణించడం జరిగింది. కాకపోతే ఏమిటి అంటే ఈ రకంగా వచ్చిన వరంతో అతనికి ఆ రకమైన అహంకారం కూడా వచ్చింది. ఇక వృకాసురుడికి శివుడు ఇచ్చిన వరం అసమంజసమైంది, పైగా కల్లోలాన్ని కలిగించేది. కేవలం తన స్పర్శ ద్వారా ఎవరైనా శిరస్సుని గనక నశింప చేయగల వరాన్ని వృకాసురుడికి ఇవ్వడం జరిగిందనమాట. ఆ వరాన్ని శివుడే ఇచ్చినా కూడా మరి దానవుడు శివుడు సరస్సునే తాకాలని ప్రయత్నించడం కూడా చేశాడు. అప్పుడు మరి చివరికి మళ్ళీ విష్ణు దగ్గరికి వెళ్ళవలసి వచ్చింది. అప్పుడు విష్ణు యోగమాయ ద్వారా ఈ వికాసురుడు తన శిరస్సు పైనే ప్రయోగించేటట్లుగా అతను చేయడం జరిగింది. ఇది కూడా మనం కొన్ని కథల్లో చూశాను. అలాగే ఆ దానవుణ్ణి మరి వధించడం కూడా జరిగింది. ఆ విధంగా మరి జగవంతుడిని కూడా ఈ దానవుడి బారి నుంచి రక్షించడం జరిగింది. అయితే శివుల్లో ఉన్న విశేషం ఏమిటి అంటే ఆయన ఎవరైనా సరే మరి తీవ్రంగా తపస్సు చేసి ప్రార్థించినప్పుడు ఆయన నిరాకరించడం అనేది చేయలేదు ఎప్పుడు. అది ఆయనలో ఉన్న గొప్పతనం. అందుకనే మరి అంతటి ఉదారత్వంలో శివుడు అని చెప్పి చెప్తున్నారు. ఇక రమ అన్నారు కదా, లక్ష్మీదేవి. రమ అంటే లక్ష్మీదేవి అన్నది వివరించారు మళ్ళీ ఇక్కడ. రమాశ్రయ అంటే భగవంతుడు లక్ష్మీదేవి యొక్క భర్త అని చెప్పి. సో ఆ విషయం ఇక్కడ. రమ అంటే లక్ష్మీదేవి, ఆమె ఆశ్రయం ఎవరు అంటే మరి భగవంతుడు విష్ణువు. ఆ విష్ణువే అందరికీ మళ్ళీ పోషకుడు. ఈ లోకంలోనే కాకుండా ఎన్నో కోట్లాది లోకాలన్నిట్లో కూడా ఎంతో మంది అసంఖ్యాకులైన జీవులు నివసిస్తున్నారు. వాళ్ళందరి చరమ లక్ష్యం ఏమిటి అంటే ఆత్మానుభవంలో వెళ్ళడమే. ప్రతి ఒక్కరికి కూడా జీవితావసరాలు గడుస్తున్నాయి, తీర్చబడ్డాయి అంటే ఎందుకు అంటే ఆ జీవితం అంతమయ్యే లోపు ఆత్మానుభూతిని వాళ్ళు పొందడానికి వాళ్ళ జీవితం నడవాలి. కాబట్టి అందరికీ జీవితావసరాలు ఇవ్వబడ్డాయి. కానీ ఈ భోగాలలో ఉండి మరి మనం అసలు విషయాన్ని మర్చిపోయి ఇలా కష్టాలలో ఉంటున్నాము అని చెప్పి చెప్తున్నారు. ఆ విధంగా మరి ఈ ఆర్థిక తత్వంలో ఉంటూ ఇక మిథ్యా ప్రణాళిక మార్గంలో ప్రయాణిస్తూ ఉన్నారు. మరి ఇలాంటి వాళ్ళంతా కూడా మరి లక్ష్మీదేవిని ప్రార్థిస్తూ ఉంటారు ధనం కోసం.
లక్ష్మి ఏమో అసలు ఆవిడ విష్ణు రక్షణలోనే ఉన్నదన్న విషయాన్ని మర్చిపోతున్నారు. కాబట్టి జనులందరూ లక్ష్మీదేవి యొక్క ప్రత్యక్ష రక్షణ కావాలి అనుకోవడం బదులు విష్ణు రక్షణ కావాలనుకోవడం ఉత్తమం అంటున్నారు అనమాట. విష్ణు లేనిదే లక్ష్మీదేవి కేవలం భ్రాంతియే. అందుకని విష్ణు భక్తులే అందరికీ కూడా రక్షణనివ్వగల సమర్థులు. పరీక్షిత్ మహారాజు తనే స్వయంగా విష్ణుచే రక్షింపబడి ఉన్నాడు కాబట్టి ఆయన తన పాలనలో జీవించాలనుకునే అందరికీ కూడా రక్షణ ఇవ్వడం అతనికి సాధ్యమైనది అని చెప్పి, అది ఆయనకి ఎంతో ముఖ్యమైనటువంటి కార్యం కూడా అని ఆయన అనుకున్నాడు, ఈ రక్షణ ఇవ్వడం అనేది. సో అది ఇక్కడ భాష్యంలో వివరించిన విషయం. శ్లోకంలో చెప్పింది ఏమిటి అంటే, సమత్వంలో మనం యుధిష్ఠిరుడు పితామహుడు లాంటి వాడు అంటే, పితామహుడు అంటే బ్రహ్మ అనుకోవచ్చు, ధర్మరాజు అనుకోవచ్చు అని చెప్తున్నారు. ఔదార్యంలో మరి శివుడు, అలాగే లక్ష్మీదేవి యొక్క ఆశ్రయమైన నారాయణుడి వలె ప్రతి ఒక్కరికి ఆశ్రయం ఇవ్వగలడు. ఓకే, సో సర్వసద్గుణ మహాత్మ్యే ఏష కృష్ణమనువ్రతః రంతి దేవై గోదారో యయాతిరివ ధార్మికః. సరళాదేవి మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ. శ్రీకృష్ణుని అడుగుజాడలనే అనుసరించుచు ఈ బాలుడు ఆ దేవదేవునితో దాదాపు సముడు కాగలడు. ఉదార స్వభావములో రంతిదేవుని అంత ఘనుడు కాగల ఇతడు ధర్మమునందు యయాతి రాజును బోలును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇప్పుడు ఇక్కడ శ్రీకృష్ణుడు అడుగుజాడలను అనుసరిస్తూ ఇతడు దేవదేవుడితో సముడు కాగలడు అంటే ఇక్కడ అంటే భగవంతుణ్ణి అనుసరించడం అంటే ఆయన చేసినటువంటి కొన్ని ఉదారమైన పనులను చేయగలడు అన్న విషయం చెప్తున్నారనమాట. సో ఆ తర్వాత ఉదార స్వభావంలో రంతిదేవుడు అంతా ఘనుడు. రంతిదేవ ఇవోదారో, ఉదారత్వంలో రంతిదేవుడు ఇవ వలే అని, ఉదారత్వంలో రంతిదేవుడు వలే. యయాతిర్ ఇవ ధార్మిక, ఇక ధర్మంలో యయాతి వంటి వాడు. సద్గుణ మహాత్మ్యే అంటే అన్ని సద్గుణాలలో మరి ఏషకృష్ణమనువ్రత, భగవంతుణ్ణి ఆ అడుగుజాడల్లో నడిచేవాడు. సద్గుణాలన్నిటిలో భగవంతుణ్ణి అడుగుజాడల్లో అనుసరించేవాడు. సో అలాగే మరి ఉదారత్వంలో రంతిదేవుణ్ణి, ధార్మికంలో యయాతిని అతను పోలగలడు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో రామచంద్రుడితో పోల్చారు, శివుడితో పోల్చారు, బ్రహ్మదేవుడితో పోల్చారు, శ్రీకృష్ణుడితో పోల్చారు, ఇంకా రంతిదేవుడు, మరి శిబి చక్రవర్తి, ఇటువంటి గొప్ప గొప్ప యయాతి వీళ్ళందరితో కూడా పోల్చడం జరిగిందన్నమాట. వాళ్ళలో ఉన్నటువంటి గొప్ప గొప్ప లక్షణాలన్నీ కూడా పరీక్షిత్ మహారాజులో ఉన్నాయని మనకు అర్థమవుతుంది. సో మరి భగవంతుడు సమస్తాన్ని త్యజించి తన అడుగుజాడల్ని అంటే త్యజించకపోయినా కూడా మానసికంగా త్యజించుతూ అన్నది మనం చూసాం. మన డ్యూటీస్ మనం చేసుకుంటూనే ఏ రకంగా మనం ఉండాలి అన్నది భగవద్గీతలో చూస్తాం. అయితే అటువంటి గుణాలన్నీ కూడా మరి ఈయనకు ఉన్నాయి అని చెప్పి చెప్తున్నారు. సో చివరి రోజు వరకు భగవంతుడితో సాంగత్యం ఉన్నందువల్ల పరీక్షిత్ మహారాజు ఆ భగవంతుడి శుభ లక్షణాలన్నీ కూడా సమగ్రంగా పొంది ఉన్నాడు. ఎందుకంటే ఆయన పుట్టక ముందే భగవంతుడిని దర్శించాడు కాబట్టి ఆయన అందుకే ఆ భగవంతుడిని వెతుక్కుంటూ అందరినీ పరీక్షిస్తూ ఉన్నాడు. భగవంతుడు వచ్చే వరకు అందుకే పరీక్షిత్తు అనే పేరు కూడా వచ్చింది కాబట్టి ఆయనకు ఆ రకంగా భగవంతుడి మీద అంతటి భక్తి ఏర్పడింది. ఆ తర్వాత మరి ఆయన భగవంతుడి యొక్క శుభ లక్షణాలని కూడా సమగ్రంగా పొందారు. రంతిదేవుడి గురించి చెప్తున్నారు. ఆయన మహాభారతంలో ఇంతకుముందు ఒక రాజు, ఇతడు సంజయుడికి ఉపదేశం చేసే సమయంలో నారదుడు సంజయుడికి కొన్ని ఉపదేశాలు చేయడం, ఆ టైంలో ఈ రంతిదేవుడి గురించి చెప్పడం జరిగింది. ఈ విషయం మనకి భారతంలో ద్రోణ పర్వంలో చూస్తాం అన్నమాట. మనం అది 67వ పర్వం. సో ఈ గొప్ప రాజు అయినటువంటి రంతిదేవుడు దానం చేయడంలో, అంటే ఆహారాన్ని అందరికీ దానం చేయడం, అలాగే మర్యాద ఇవ్వడంలో చాలా ఉదారుడు అని చెప్తున్నారు రంతిదేవుడి గురించి.
సో భగవంతుడు కూడా ఆయన యొక్క దాతృత్వానికి ఈ మర్యాదకు కొనియాడటం జరిగింది. శ్రీకృష్ణుడు కూడా కొనియాడటం జరిగింది రంతీదేవుణ్ణి. సో మంచినీళ్ళు ఇవ్వడం ద్వారా అతను వశిష్ఠ మహాముని నుంచి ఆశీర్వాదాలు తీసుకుని స్వర్గలోకానికి వెళ్ళాడనమాట. చల్లని నీరు ఆయనకి ఇవ్వడం ద్వారా ఆ వశిష్ఠ మహాముని ఆశీర్వాదాలతో స్వర్గలోకానికి వెళ్ళడం జరిగింది. ఈ ఋషులందరికీ కూడా ఆయన పండ్లు, పత్రాలు, మూలాలు ఇవన్నీ ఇస్తూ ఉండేవాడు అనమాట. ఆ రకంగా అతడు అభీష్ట పూర్తి కోసం వాళ్ళ ఆశీర్వాదాలన్నీ కూడా పొందుతూ ఉండేవాడు. మరి ఆయన క్షత్రియుడిగా జన్మించినప్పటికీ కూడా జీవితంలో మరి ఎప్పుడు ఆయన మరి మాంసం అనేది భుజించలేదు. అలాగే వశిష్ఠుడి పట్ల ప్రత్యేకమైన ఆదరణ చూపించినటువంటి రంతీదేవుడు ఆ ముని కరుణ వల్లే ఊర్ధ్వలోకవాసాన్ని, వశిష్ఠుల వారంటే ఆయనకు అంతటి గౌరవం ఉంటూ ఉండేది. సో ఆయన అనుగ్రహంతో ఆయన ఊర్ధ్వలోకానికి వెళ్ళగలిగారు. సాయం సంధ్యలయందు స్మరించుకునేటటువంటి పుణ్యరాజులలో ఈ రంతిదేవుడు ఒకరు అని చెప్పి ఆయన గురించి చెప్పారు. యయాతి, ఇక ఆయన మరి గొప్ప చక్రవర్తి యయాతి. ఆర్యులకు మరియు ఆసియా, అంటే ఏషియా, యూరప్ ప్రాంతాల్లో ఉన్నటువంటి దేశవాసులందరికీ ఆయన మూల పురుషుడు అనమాట యయాతి. సో ఆ రోజుల్లో మరి అన్ని ఒకటే భూమిగా ఉండేవి కాబట్టి మహారాజు సహుషుడు అనే మహారాజుకి కొడుకు, తనయుడు అతడు. తర్వాత తన జ్యేష్ఠ సోదరుడు ముక్త యోగి కాబట్టి ఇతను ప్రపంచ చక్రవర్తి అయ్యాడు. వీళ్ళ అన్నగారు ఆయన యోగి అయిపోబట్టి ఇతను రెండో కుమారుడు అయినా కూడా మరి రాజు అవ్వడం జరిగిందనమాట. రాజు అయి వేలాది సంవత్సరాలు పాలించాడు. మరి ఆయన వయసులో ఉన్నప్పుడు కొంత ఈ ఎక్కువగా ఆయన ఈ కామపూర్ణమైనటువంటి కార్యాలలో ఉన్నప్పటికీ కూడా మరి ఎన్నో యజ్ఞాలు, పుణ్య కార్యాలు కూడా చేయడం జరిగింది. అవన్నీ కూడా చరిత్రలో మనకి చెప్పబడ్డాయి. అయితే శుక్రాచార్యుడు తనయ కుమార్తె అయినటువంటి దేవయానిని అతను ప్రేమించడం జరిగింది. ఈ దేవయానిని వివాహం చేసుకోవాలి అని చెప్పేసి ఆయన అనుకున్నప్పుడు ఆవిడ మరి బ్రాహ్మణ తనయ కాబట్టి మొదట అంగీకరించలేదు. అయితే శాస్త్ర ప్రకారం బ్రాహ్మణుడైన వాడు బ్రాహ్మణ తనయను వివాహం ఆడవచ్చు. అయితే మరి ఇతను క్షత్రియుడు కాబట్టి ఇక శుక్రాచార్యుడు ఆ నిషిద్ధ సిద్ధాంతాన్ని కొంచెం సవరించడం జరిగిందన్నమాట. సవరించి యయాతి దేవయానిని వివాహం చేసుకునేటట్లు ఆయన చేయడం జరిగింది. శుక్రాచార్యుడు మరి రాక్షస గురువు, చాలా సూక్ష్మ బుద్ధి ఉన్నవాడు కాబట్టి. ఈ దేవయానికి శర్మిష్ఠ అనే నామం ఉన్న ఒక స్నేహితురాలు ఉండడం, ఈ ఆమె కూడా యయాతిని ప్రేమించిన కారణంగా ఈ స్నేహితురాలైన దేవయాని వెంట ఆవిడ కూడా వచ్చిందట. వచ్చినప్పుడు ఈ శర్మిష్ఠని మరి వెంట లోపలికి తీసుకువెళ్ళకూడదు అని చెప్పి యయాతిని శుక్రాచార్యుడు నిషేధించాడు. కానీ యయాతి ఆయన ఆజ్ఞను పాటించకపోవడం, శర్మిష్ఠను రహస్యంగా వివాహం చేసుకోవడం, శర్మిష్ఠ కూడా సంతానం కలగడం జరిగింది. ఈ విషయం తెలిసిన తర్వాత మరి దేవయాని తండ్రి దగ్గరికి వెళ్ళి ఈ విషయం అంతా చెప్పడం, దానితో మరి శుక్రాచార్యుడు మరి కొంచెం కోపించి శక్తిహీనుడు కమ్మని శపించడం, ఆ తర్వాత యయాతి ఆ శాపాన్ని ఉపసంహరించుకోవాల్సిందిగా ప్రార్థించడం, అలా ఈ వృత్తాంతం అంతా కూడా ఇక్కడ యయాతితో పోల్చబట్టి యయాతి వృత్తాంతం కూడా చెప్పారు. అయితే పుత్రులలో ఒకడి నుంచి మరి నీవు యవ్వనాన్ని స్వీకరించాలి అని చెప్పి శుక్రాచార్యుడు చెప్పడం జరిగింది. అప్పుడు యయాతికి దేవయాని ద్వారా 2 పుత్రులు ఉన్నారు, శర్మిష్ఠ ద్వారా 3 పుత్రులు ఉన్నారు. వాళ్ళెవరు అంటే యదువు, తుర్వసుడు, దృహ్యుడు, అనువు, ఊరు, 5. వీరి నుంచే యదువంశము, యవన వంశము అంటే తురుష్కు, భోజ వంశము, మ్లేచ్ఛ వంశం అంటే గ్రీక్స్. సో వీళ్ళంతా అంటే ఒరిజిన్ ఎక్కడి నుంచి వచ్చిందంటే అందరికీ మూలం ఇక్కడేనన్నమాట యయాతి. అందుకే ఆసియా, ఐరోపా దేశాల్లో రాజులు అని చెప్పారు. తురుష్కు అంటే టర్కీ ఆ ప్రాంతాలు యవన వంశం. ఇక భోజ, మ్లేచ్ఛ వంశాలేమో గ్రీస్ ప్రాంతాలు. పౌరవ వంశాలు తర్వాత పౌరవ వంశం, ఇవన్నీ ఉద్భవించి ప్రపంచం అంతటా కూడా వ్యాపించాయి ఈ యయాతి యొక్క కుమారుల ద్వారా.
అయితే మరి పుణ్యకర్మల ద్వారా స్వర్గలోకాలు వెళ్ళిన మహాత్ముల్ని విమర్శించిన కారణంగా గొప్పలు చెప్పుకున్న కారణంగాను యయాతి మరి అక్కడి నుండి పతనం చెందాడు అని చెప్తున్నారు. ఆ విధంగా పతనం చెందిన తరువాత ఆయన కుమార్తె మనువడు ఇద్దరు కూడా సంచిత పుణ్యం అంతా అతనికి ధారపోశారనమాట. ఎప్పుడైతే యయాతికి ఈ శాపం వచ్చిందో అప్పుడు మరి నీ కుమారుల ద్వారా నీకు మళ్ళీ తిరిగి అది వస్తుంది ఈ యవ్వనం అని చెప్పినప్పుడు ఆయనకి అది ధారపోసిన వాళ్ళు అతని కుమార్తె మనవుడు ఇద్దరు కూడా సంచిత పుణ్యాన్ని ధారపోశారు. అట్లా మనవుడు మిత్రుడైన శిబి సహాయంతో స్వర్గరాజ్యం వెళ్ళి మరి ఈ పుత్రుల ద్వారా మళ్ళీ వచ్చినా కూడా అతను మళ్ళీ ఈ రకంగా మహాత్ములు విమర్శించడం గొప్పలు చెప్పుకోవడంతో కొంచెం పతనం చెందాడు. ఆ పతనాన్ని వీళ్ళిద్దరూ కూడా వాళ్ళ పుణ్యాన్ని ధారపూసి పోగొట్టడం జరిగిందన్నమాట, కుమార్తె మనవుడు. అలా మనవుడు తర్వాత తన స్నేహితుడైన శిబి వాళ్ళ సహాయంతో స్వర్గాన్ని చేరుకుని యమధర్మరాజు సభలో అతను కూడా సభ్యుడవ్వడం జరిగింది. సో 1000 యజ్ఞాలకు పైగా చేసిన యయాతి ఎంతో ఉదారంతో దానాలన్నీ ఆయన కూడా చేయడం జరిగింది. ప్రఖ్యాతి చెందిన రాజు అతని యశస్సు కూడా లోకమంతా వ్యాపించింది అని చెప్తున్నారు. మరి ఈ కామంతో ఎక్కువ కష్టాల పాలైనప్పుడు చివరి తనయుడు ఇచ్చాడనమాట. 1000 సంవత్సరాల యవ్వనాన్ని ఆయనకి ఇవ్వడానికి అంగీకరించాడు. అయితే చివరిలో ఈ లౌకిక జీవనం అంతటి నుంచి కూడా అసంగత్వంతో మరి యవ్వనం అంతా కూడా మళ్ళీ పురూరువుడికి చేయడం జరిగింది. రాజ్యాన్ని పురూరువుడు హస్తగతం చేసుకున్నప్పుడు మంత్రులు దేశ ప్రజలు అందరూ కూడా ఒప్పుకోవడం జరగల. అయితే ఈ పూరు ఘనతను ప్రజలకు వివరించి అతన్ని రాజుగా వివరించి వాళ్ళంతా కూడా మళ్ళీ పూరువుణ్ణి రాజుగా ఒప్పుకునేటట్లు చేయడం జరిగిందన్నమాట యయాతి. ఆ విధంగా యయాతి మహారాజు గృహస్థ జీవనం నుంచి విరమణ చేసి ఆయన గృహాన్ని వదిలి అరణ్యానికి వెళ్ళిపోయాడు అని ఇక్కడ యయాతి యొక్క వృత్తాంతాన్ని చెప్తారు. సో ఇక్కడ ఈరోజు ఇక్కడితో ఆపుదాం. 24 శ్లోకాస్ కంప్లీట్ చేశాం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పావనేభ్యో వైష్ణవేభ్యో నమో. హరే